హలో ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో చూపించే ఆకుకూర అసలు మీకెవరికి తెలిసి ఉండకపోవచ్చు. దీన్ని మా ఆదివాసీ ప్రజలు తొలకరి జల్లులు కురిసిన సమయంలో అడవి నుంచి సేకరిస్తారు. దీన్ని మా వాడుక భాషలో చవాకు లేదా అవలాకు అంటాము. ఇది రుచిలో గోంగూర ఆకుని పోలి ఉంటుంది. ఇలా అడవి నుంచి సేకరించిన ఆకుని శుభ్రంగా కడిగి ఒక పాత్రలో తీసుకొని కొంచెం నూనె పోసి మెత్తగా అయ్యే వరకు ఉడికించాలి. ఇలా ఉడికిన ఆకుని ఎండుమిర్చి ఉప్పుతో కలిపి మెత్తగా మిక్సీ పట్టాలి. ఈ మిశ్రమాన్ని ముందుగా తయారు చేసుకున్న పోపు గింజను కలిపి కొద్దిసేపు వేడి చేయాలి. ఇలా తయారైన పచ్చడిని వేడివేడి అన్నంలో తినడమే. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.